ทุเรียนเอากลับบ้าน เก่งมาก อิ่ม อิ่มหรือยัง อิ่มแล้ว อิ่มแล้ว มากๆ ครับ สวัสดีเจ้า วันนี้จะปามากิ๋นอาหารจีนกั๋นนะเจ้า เปลี่ยนบรรยากาศพ่อง กิ๋นอาหารเมียงมาหลายวันละ ก็พอดีน้องกับไอ้แบรดมาแอ่วตี้กาดแม่สายนะเจ้า ก็จะปามากิ๋นอาหาร ร้านอาหารเสี่ยวหลงเป๋าเซี่ยงไฮ้นะเจ้า เป๋นต้นตำรับเลยเนาะ ตี้นี่เปิ้นก็ทำเองหมดเลยนะเจ้า บะมงบะหมี่ อย่างเกี๊ยวซ่า อย่างนี้ก็ปั้นเองหมดเลยเนาะ นี่ก็เป๋นครั้งแรกของน้องกับไอ้แบรดตี้กิ๋นอาหารจีนตวยกั๋น ใผตี้อยากจะไปกิ๋นนะเจ้า สามารถหาใน Google Map ได้เลยเนาะ เสี่ยวหลงเป๋าเซี่ยงไฮ้แม่สายนะเจ้า ก็จะขึ้นมาเลยนะ มีตี้เดียวนะเจ้าเนาะ อันนี้ก็มาผ่อเปิ้นเยียะเกี๊ยวซ่าเนี่ย เปิ้นปั้นผ่ออย่างง่ายง่าย น้องก็ใค่เยียะจ้างนะ เนี่ย ในระหว่างตี้รออาหารนะเจ้า ก็จะหันมีคนมาซื้ออยู่เรื่อยๆ เลยเจ้า ส่วนใหญ่ก็จะเป๋นเสี่ยวหลงเป๋ากับ อะหยังก็เกี๊ยวซ่าเนาะ เป๋นคนในพื้นที่นะเจ้า บ่ใจ้เป๋นนักท่องเที่ยวเนาะ น้องก็จะชอบจะเยียะเวลาไปแอ่วตี้ไหนนะเจ้า อยากจะกิ๋นร้านอาหารตี้ว่าคนในท้องที่เปิ้นกิ๋นกั๋นเนี่ยเนาะ วันนี้เฮาก็สั่งอาหารไปสามอย่างเจ้า อย่างแรกเป๋นเสี่ยวหลงเป๋าเนาะ คล้ายๆ ขนมจีน แต่ตังในเป๋นซุปนะเจ้า แล้วก็บะหมี่ แล้วก็อันสุดท้ายเป๋นผัดมะเขือเจ้า อร่อยมาก ๆ ออริจินัลนะ Have some soup with it. No way. โอ้ อร่อยมาก ร้อนมาก ร้อนมาก ใช่ครับ อ๋อ เส้นบะหมี่เปิ้นก็เยียะเองนะเจ้า แล้วก็น้องลองคลุกกับน้ำพริกตี้เปิ้นหยองไว้หื้อเนาะ มันคล้ายๆ กับน้ำพริกตี้เฮาใส่อันข้าวซอยนะเจ้า เหมาะขนาดเลยเจ้า มันเข้ากั๋นดีขนาดเลย ไอ้แบรดก็กิ๋นคนเดียวเสี้ยงลึงเจ้า นึ่งถ้วย แล้วก็อันนี้เสี่ยวหลงเป๋านะเจ้า ก็มาเถิงละ อ้ายตี้เปิ้นเป๋นกุ๊กอยู่นะเจ้า เปิ้นก็มาอธิบายหื้อฟังว่า เฮาต้องกิ๋นอย่างใดเอะกะ ก็ต้องตักมาก่อนนะ มันฮ้อนนะเจ้า ตังในหั้นต้องรอมันเย็นก่อนนะ ถ้าบ่อั้นลวกปากลวกคอเน่อ ตักออกมาก่อน เสร็จแล้วก็จะอันราดน้ำจิ้มไปตังบนเนี่ยกะเจ้า ใส่ตังในกะเจ้า อ๋อ แล้วก็ อ๋อ โอเค ขอบคุณเจ้า ครับ We just make eye contact when we eat this. Still hot. แล้วก็จานสุดท้ายก็มาแล้วเจ้า เป๋นผัดมะเขือนะเจ้า แบรดเป๋นคนเลือกเอง น้องก็ว่ามาตกประเภทแล้ว กิ๋นผัดมะเขือเองนะ เออ ก็บ่เป๋นหยังเนาะ ต๋ามใจ๋เปิ้น บ่เหมือนตี้น้องกึ๊ดไว้เลยเจ้า ลำขนาดเลยเจ้า เปิ้นเหมือนเปิ้นมีซอสของเปิ้นตี้ใจ๊นะเจ้า แล้วก็หมูตี้เป๋นตี้น้อยๆ นี่เหมือนลูกจิ๊นนะเจ้า ก็ลำขนาดเลยเจ้า รสชาติคล้ายๆ ไส้อั่วเจ้า ขอบคุณค่ะ What is it in Chinese? อันนี้ What is it in Chinese? 谢谢你。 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 ขอบคุณเจ้า ขอบคุณครับ ทุเรียนเอากลับบ้าน เก่งมาก อิ่ม อิ่มหรือยัง อิ่มแล้ว อิ่มแล้ว มากๆ ครับ เออ You want to take a bite? หวาน I said take a bite, not two bites.